సో హై ఫ్రెండ్స్, నా పేరు గణేష్. మీరు చూస్తున్నారు కేఎన్ టెక్నికల్ యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. ఇకపోతే ఈ వీడియోలో మీకు ఇంతవరకు ఎవరు పరిచయం చేయని మన యొక్క నేమ్తో మనం రింగ్ టోన్ని ఏ విధంగా క్రియేట్ చేసుకోవాలో చూపిస్తాను ఫ్రెండ్స్. ఆ రింగ్ టోన్స్ మనకు నార్మల్గా ఉండేవి అనమాట, అన్ని నెక్స్ట్ లెవెల్లో అయితే ఉంటాయి. లైక్ దిస్ మీకు కావాలి అనుకుంటే ఇక్కడ నుంచి నేను వినిపించి కూడా చూపిస్తాను. ఏ రేంజ్లో ఉంటాయంటే ఇక్కడ చూసుకోవచ్చు. నేను ఇక ఒక మ్యూజిక్ని అయితే ప్లే చేస్తాను, మీరు వినొచ్చు ఇక్కడ నుంచి. Ganesh, someone is calling you. ఈ రేంజ్లో ఉంటాయన్నమాట. డైరెక్ట్గా మనం ఒకే ఒక్క క్లిక్తో ఇలాంటి టైప్ రింగ్ టోన్స్ని మనం డైరెక్ట్ మన యొక్క పేరుతోనే మనం సెటప్ అయితే చేసుకోవచ్చు అనమాట, క్రియేట్ చేసి. ఇకపోతే మనం ఏ విధంగా క్రియేట్ చేసుకోవచ్చు, ఏం కథ అనేది నేను స్టెప్ బై స్టెప్ మొత్తం ప్రాసెస్ మీకు చూపిస్తాను. మీరు మాత్రం వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా కొంచెం లాస్ట్ వరకు అయితే చూడండి ఫ్రెండ్స్. అలాంటప్పుడే నేను చెప్పే కాన్సెప్ట్ మీకు కరెక్ట్గా అర్థం కావడం అయితే జరుగుతుందన్నమాట. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్ ఫ్రెండ్స్. ఇకపోతే చాలామంది వీడియోస్ చూస్తున్నారు బట్ లైక్ చేయట్లేదు. కింద కమెంట్ సెక్షన్లో మీకు నచ్చిన కమెంట్ చేయండి, నచ్చిందా నచ్చలేదా అనేది కంపల్సరీగా కమెంట్ అయితే చేయండి. ఇకపోతే మన యొక్క పేరుతో మనము ప్రొఫెషనల్ రింగ్ టోన్ని ఏ విధంగా క్రియేట్ చేసుకోవచ్చు అంటే సింపుల్గా మీ యొక్క మొబైల్లో ఉన్నటువంటి క్రోమ్ బ్రౌజర్ని సింపుల్గా ఓపెన్ అయితే చేసుకోండి. ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ మీరు ఏమని టైప్ చేస్తారంటే ఇక్కడ నుంచి నేమ్ రింగ్ టోన్ మేకర్ని ఈ విధంగా సెర్చ్ అయితే చేసుకోండి. సెర్చ్ చేసుకున్న తర్వాత ఇక్కడ చూసుకోవచ్చు సెకండ్ వన్ వెబ్సైట్ మీకు అదే వస్తుంది. లేదని కూడా నేను డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ అయితే చేశాను, మీరు అక్కడ నుంచి కూడా మీరు వెళ్ళొచ్చు ఈ వెబ్సైట్కి. వన్స్ వెళ్ళిపోయిన తర్వాత ఇక్కడ మనకు జస్ట్ మన యొక్క పేరుతో మనం రింగ్ టోన్ని లింక్ వచ్చు. డైరెక్ట్ ఇక్కడ ఎంటర్ యువర్ నేమ్ ఆప్షన్ మీకు కనిపిస్తుంటుంది. ఇక్కడ నుంచి లైక్ దిస్ నా పేరే నేను సెర్చ్ అనేది చేస్తాను. ఇన్ కేస్ పేరుతోని రింగ్ టోన్స్ రాకపోతే ఏం చేయాలో కూడా మీకు చూపిస్తాను. మీరు మాత్రం తొందరపడి వీడియోని స్కిప్ అయితే చేయొద్దు. సింపుల్గా మనకు రింగ్ టోన్ క్రియేట్ అవ్వడం జరుగుతుంది. ఇప్పుడు చూసుకోవచ్చు. Ganesh, love. Ganesh, love. ఇలా మనకు వస్తాయి. అలాంటప్పుడు దీంట్లో మీరు ప్రొఫెషనల్ లెవెల్లో క్రియేట్ చేసుకోవాలనుకుంటే మీరు ఇక్కడ నుంచి చేసుకోవచ్చు. దీంట్లో మీ యొక్క పేరే రాలేదనుకోండి, అలాంటప్పుడు మీరు ఏం చేస్తారంటే ఒకసారి బ్యాక్ అయితే రండి. బ్యాక్ వచ్చిన తర్వాత క్రియేట్ యువర్ నేమ్ రింగ్ టోన్ ఆప్షన్ మీకు కనిపిస్తుంటుంది అనమాట. ఇక్కడ నుంచి మనం డైరెక్ట్ మన యొక్క నేమ్ని మనం టైప్ చేసుకోవచ్చు. ఇక్కడ నుంచి డైరెక్ట్ లైక్ దిస్ నా పేరు కాబట్టి నేను ఇక్కడ నుంచి మీ పేరు ఏ పేరైనా ఉండొచ్చు. ఇక్కడ నుంచి మీరు మీ యొక్క పేరుని అయితే రాసుకోండి. ఫస్ట్ స్టెప్లో ఇక్కడ నుంచి మీకు నచ్చిన మెసేజ్ సమ్ వన్ ఈజ్ కాలింగ్ ఫర్ యూ కావచ్చు. ఇక్కడ నుంచి ఫోన్ బెల్ ఉంటే మీరు సింపుల్గా ఇక్కడ నుంచి ఐఫోన్ థీమ్ కావచ్చు, లేదనుకుంటే ఐఫోన్ రింగ్ టోన్ కావచ్చు, రొమాంటిక్ కావచ్చు. ఈ విధంగా చూస్ అయితే చేసుకోండి. మీరు చూస్ చేసుకున్న తర్వాత సింపుల్గా మేక్ ఏ రింగ్ టోన్ ఆప్షన్ క్లిక్ అనేది చేసుకోండి. ఇప్పుడు చూసుకోవచ్చు మనకు సంబంధించిన పేరుతో రింగ్ టోన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో క్రియేట్ అవ్వడం జరిగింది. మీరు కావాలని ఇక్కడ నుంచి వినొచ్చు. Ganesh, someone is calling you. ఇలా అయితే ఉంటుంది అన్నమాట. అలాంటప్పుడు సింపుల్గా మీరు ఏం చేయొద్దు. ఇక్కడ మీకు డౌన్లోడ్ MP3 ఆప్షన్ మీకు కనిపిస్తుంటుంది అన్నమాట. సింపుల్గా దీన్ని మనకు క్లిక్ అనేది చేసుకోండి. ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో ఆ రింగ్ టోన్ అయితే మనకు డౌన్లోడ్ అవ్వడం జరుగుతుంది. డౌన్లోడ్ అయిపోయిన తర్వాత ఏ విధంగా సెటప్ చేసుకోవాలో ప్రతి ఒక్కరికి తెలిసింది. మీరు సెట్టింగ్లోకి వెళ్ళేసి మీ యొక్క రింగ్ టోన్కి మీరు డైరెక్ట్ మీ యొక్క పేరుతో కలిగిన రింగ్ టోన్ని మీరు సెటప్ అయితే చేసుకొని ఫ్రెండ్స్. చాలా ఈజీ ప్రాసెస్ అయితే ఉంటుందన్నమాట. మీకు వీడియో ఏమాత్రం హెల్ప్ఫుల్ అయినా కొంచెం లైక్ చేసి సపోర్ట్ అనేది చేయండి. ఈ వీడియోని మ్యాక్సిమం వీలుతో మట్టుకు మీ యొక్క ఫ్రెండ్స్ మనతో షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.